มักหลายกับกุ้งสดกับซอส แซ่บกว่าน้ำจิ้มซีฟู้ด ผู้ใดมักก็ว่า พี่น้องมัก คืออยู่ เข้ากับซอส เนื้อมันก็หวานนำกันเลย นั่นแหละ เป็นหยังคือจั่งนั้น เขากิน ยังอยู่ เขากินกับซอสนะ มันก็เข้ากันไปเลยพี่น้อง แต่คนไทยก็มักซีฟู้ด มันแซ่บดีพี่น้อง ซอสโชยุเนี่ย อันนี้มันซอสโชยุดอก อันนี้มันเป็นทาคุมิ แต่ว่ามันก็ใช้แทนกันได้ แซ่บคือกัน สวัสดีค่ะพ่อแม่พี่น้องสู่ผู้สู่คน พบกันใหม่พาแซ่บพากิน กุ้งราดน้ำปลาร้า น้ำนัวๆ เลยพี่น้อง โอ้ย ไม่แตก ลืมไปเอาช้อน ไปช้อนก่อนจ้ะ มาแซ่บๆ กับแม่น้องใหม่พี่น้อง กุ้งราดน้ำปลาแดก น้ำตำน้ำยำ ผักมีสลัด มะระ พริกอ่อน มียอดบวบลวก อยากกิน ไปกินดูละ ยอดบวบลวก กินข้าวปุ้นกับแจ่วนะพี่น้อง ขาดบ่ได้ขนมเส้น เสี่ยงไว้ข้างล่างนี่แหละ กินกุ้งก็ต้องมีซอยจุ กุ้งถืกพี่น้อง โลละ 200 น้ำปลาแดกแบบฉ่ำๆ ราดลงไปพี่น้อง มาจ้า แซ่บๆ กับแม่น้องใหม่ กับซอสของมัก เขาก็ซอสแห้ง มันสิกลมกล่อม บ่คาว แซ่บคือเก่าพี่น้องเอ้ย เด็ดหัวนำเลยจ้ะ น้ำปลาแดกมะขามเปียก แซ่บ ไม่ละ กลมอำลำ มันกุ้ง เด็ดหัว จิ้มกับซอส ต้นหอม แกมต้นหอมแซ่บ คำใหญ่ มาแล้ว พริกแกง พริก มีตำพริกสด ประมาณจัก 20 เม็ดได้มั้ง ไปนับ กินตึกตาย มันหลุด เสียดายยำบักกอก มันหล่น สมได้ใจดีบ่ะ ฮ้อนแฮง ฝนตกมามื้อเดียว เย็น แล้วก็เย็นแค่มื้อเดียว แล้วก็ฮ้อนคือเก่า มักหลายแต่กุ้งสดกับซอส แซ่บกว่าน้ำจิ้มซีฟู้ด บ่ได้มักหรอกวะ เป็นมักโชยุ เข้ากับซอส แล้วเนื้อมันก็หวานนำกันเลย นั่นแหละ เป็นหยังคือจั่งอัน เขากิน ยังอยู่เขากินกับซอสเนาะ มันก็เข้ากันไปเลยพี่น้อง แต่คนไทยก็มักซีฟู้ด มันแซ่บอีหลีพี่น้อง กับซอสโชยุเนี่ย อันนี้บ่แม่นซอสโชยุดอก อันนี้มันเป็นทาคุมิ แต่ว่ามันก็ใส่แทนกันได้ แซ่บคือกัน หวานช่วยๆ น้ำปลาแดกก็แซ่บ มันหอม มันมะขามเปียก นัว พี่น้องเอ้ย นี่ แซ่บ กุ้งนี่มันเคิ่งโลเลยมั้ง ไปนับจักตัว ยอดบวบ อยากกินจังสิกินกับหยัง ป่นแจ่วก็บ่มี ไปลวกมากินกับอันนี้ แซ่บคือเก่า มันย้วย แหม มีผักกรอบ ผักกรอบ หวาน แป๊บนึง ประกอบ ย่างหมูกระจก แต่ว่า อุ้ย เก็บไว้ให้คนที่เรารักกิน เพราะเขาชอบกิน หวาน ก็เยอะๆ ยิ่งกว่าซอสนี่ ซอสทาคุมิ โอ้ย แซ่บแฮง นี้เหลือบักเขือเทศ ขนมจีนหน่อยหนึ่งนะจ๊ะ กินหมด ตายอยู่กะท้อง หิวข้าวแฮง สนั่น โอ้ มันแฮง พ้อกันคลิปหน้าจ้ะ ร่ำๆ รวยๆ สุขๆ สุขภาพร่างกายแข็งแรง อย่าลืมกดไลค์ กดแชร์ กดติดตามแม่น้องมายพาแซ่บนะคะ ผิดพลาดประการใดขอโทษขออภัยค่ะ ผู้ใดบ่มักก็เลื่อนผ่านนะพี่น้อง สำหรับคลิปนี้ขอลาไปก่อน สวัสดีค่ะ